हाई एवरी वन वेलकम टू सवरिन म्यूजिक स्टूडियो अंदर एला बहुनारा एला प्राक्टिस मेजर स्किल्स अर्थम सांग्स रेंडु प्राक्टिस बागा ओके आलरेडी मैं मेजर स्किल्स टू सांग्स नेर्चुकुन्नाम कदा इप्पुडु माइनर स्किल्स वस्तामु माइनर स्किल्स मन की बागा तेलिसिन पाट चर्चेस चिन्नप्पटि नुंचि विंटुंटारु हल्लेलूया स्तुति महिमा सो बेसिक स्टूडेंट्स की अदि ईजीगा उंटुंदनि चेप्पि नेनु अदि तीसुकुन्नानु ओके फर्स्ट मनम आ सांग नेर्चुकुने मुंदु माइनर स्केल्स मीकु ओकसारि एक्सप्लेन चेयालनुकुंटुन्नानु टू टाइप्स आफ् माइनर स्केल्स गुरिंचि ई रोजु मीकु चेप्तानु अंदुलो ओकटि नेचुरल माइनर अंटामु नेचुरल माइनर अंटे मामूलुगा मनकु तेलिसिन माइनर स्केल अदि सपोज सी माइनर मनं प्ले चेयालनुकोंडि सी डी डी शार्प एफ जी ए शार्प सॉरी जी शार्प ए शार्प एंड सी इदि सी माइनर स्केल कदा सो दी इंडियन क्लासिकल को नट भैरवि रागम अटा अच्छे इधर वन टाइप दी नेचुरल माइनर अटा इंडियन क्लासिकल नट भैरवि रागम अटा इंकोक माइनर स्केल उ हार्मोनिक माइनर अटा ओके हार्मोनिक माइनर वे नोट्स सी डी डी शार्प एफ जी जी शार्प बी वस्तु बी एंड सी नेचुरल माइनर लो ए शार्प वस्तुंदी कानी हार्मोनिक माइनर लो बी वस्तुंदन्नमाट सो ई टाइप आफ् माइनर स्केल नी इंडियन क्लासिकल लो कीरवाणी अनंटामु ओके दीनी इंडियन क्लासिकल लो कीरवाणी रागम अंटामु वेस्टर्न क्लासिकल लो हार्मोनिक माइनर अंटामु सो ई टू माइनर स्केल्स उंटाय अन्नमाट इंकोक माइनर स्केल कूडा उंटुंदी मेलोडिक माइनर अदि नेनु मीकु तर्वात चेप्तानु सो ई टू आलमोस्ट सेमे ओकटे नोट डिफरेंस अन्नमाट आलमोस्ट कीस अन्नी सेम नोट्स अन्नी सेम वस्तायि नेचुरल माइनर लो ए शार्प वस्तुंदी मेलो हार्मोनिक माइनर लो बी वस्तुंदन्नमाट ओके नटभैरवि अंड कीरवाणी इंडियन क्लासिकल लो राइट ई स्केल लो मनमु हल्लेलूया स्तुति महिमा ओक सांग चेस्तामु अयिते अन्नी सांग्स मनम सी माइनर लो सी लो स्टार्ट चेयलेम कदा सो ई स्केल एग्जाक्ट गा मनकि पाडगलिगे श्रुति लेदा पिच देंट्लो अंटे जी माइनर तीसुकुन्नानु नेनु जी माइनर लो कूडा जी माइनर स्केल वच्चेसि इदि नेचुरल माइनर हार्मोनिक माइनर वच्चेसि ओके नोट्स अन्नि सेम डी शार्प वरकु नेचुरल माइनर लो एफ वस्तुंदि हार्मोनिक माइनर लो एफ की बदलु एफ शार्प वस्तुंदन्नमाट जस्ट ओक हाफ स्टेप अप नेचुरल माइनर स्केल लोने नोट एदैते उंदो सेवेंथ नोट सेवेंथ नोट एदैते उंदो दान्नि ओक सेमी टोन हाई लो प्ले चेस्ते हार्मोनिक माइनर स्केल वच्चेस्तुंदन्नमाट मीकु ओके ఇది నేచురల్ మైనర్ ఇది హార్మోనిక్ మైనర్ ఓకే ఇప్పుడు హల్లెలూయా స్తుతి మహిమ ఎలా ప్లే చేయాలో మనం నేర్చుకుందాం జి మైనర్ స్కేల్ నేను తీసుకున్నాను అయితే ఈ సాంగ్ ని మీరు ప్రతి స్కేల్ లో ప్రాక్టీస్ చేయండి పాడకోవడానికి సి మైనర్ మనకి లో పిచ్ అవుతుంది కానీ వాయించడానికి అయితే లో పిచ్ అవ్వదు కదా ఎనీ స్కేల్ లో మనం కీబోర్డ్ మీద కాబట్టి ప్లే చేయొచ్చు సో ప్రతి స్కేల్ నుంచి కూడా మీరు ప్లే చేయండి సి మైనర్ సి షార్ప్ మైనర్ అన్నిటిలో ప్లే చేయండి నేను మీకు టీచ్ చేయడానికి మాత్రం జి మైనర్ స్కేల్ ఏ తీసుకున్నాను ఒరిజినల్ కీలో తీసుకున్నాను ఒకసారి ఇది చూద్దాం హల్లెలూయా అనే ఆ వర్డ్ ఏదైతే ఉందో ఏ షార్ప్ నుంచి స్టార్ట్ అవుతుంది మనకి అంటే ఇండియన్ క్లాసికల్ లోకి వచ్చేసరికి గా నుంచి స్టార్ట్ అవుతుంది గా నుంచి మొదలవుతుంది ఏ షార్ప్ ఫోర్ టైమ్స్ హల్లెలూయా ఓకే హల్లెలూయా స్తుతి స్తుతికి ఏ వచ్చింది టూ టైమ్స్ స్తుతి మహిమా మళ్ళీ ఏ షార్ప్ ఏ అండ్ జి ఎల్లప్పుడు వచ్చేసి కింద డి కింద మనకి అది డాట్ పెట్టాను కదా అంటే లో జి నుంచి మనం లోవర్ నోట్స్ కి రావాలి ఎల్లప్పుడు ఎల్లప్పుడు ఓకే డి డి షార్ప్ టుగెదర్ మనం కలిపి ప్లే చేయాలి మళ్ళీ దేవునికి ఇచ్చేదము దగ్గర సేమ్ ఏ షార్ప్ 3 టైమ్స్ ఏ ఏ షార్ప్ ఏ జి సరే okay.
ఆ హల్లెలూయా దగ్గర ఆ హల్లెలూయా రైట్ జి జి నుంచి ఏ జి ఎఫ్ ఎఫ్ అండ్ మళ్ళీ జి ఎఫ్ డి షార్ ఎఫ్ డి షార్ డి డి కనిషి లోవర్ నోట్స్ అన్నమాట ఇది పల్లవి దీనికి కార్డ్స్ వచ్చేసి జి మైనర్ స్టార్టింగ్ తర్వాత ఏ వచ్చింది కాబట్టి అక్కడ మనం ఎఫ్ కార్డ్ తీసుకున్నాము స్తుతి జి మైనర్ కి వెళ్ళకుండా సేమ్ అదే నోట్ ఉన్నటువంటి ఇంకో కార్డ్ డి షార్ప్ అయితే ఏది ఉందో దాంట్లో వెళ్ళాము డి డి దగ్గర ఆగింది కాబట్టి మనం డి మేజర్ కార్డ్ తీసుకోవచ్చు అంటే నాచురల్ మైనర్ నుండి హార్మోనిక్ మైనర్ కి మనం వెళ్తున్నాం సో దాదాపు మైనర్ స్కేల్లో వచ్చే సాంగ్స్ అన్నిటికి కూడా మనము హార్మోనిక్ మైనర్ కలుపుతూనే ఉంటాం ఈ నోట్ అనేది వస్తూనే ఉంటుంది అనమాట ఓకే నటభైరవి అండ్ కీరవాణి మిక్సప్ చేసి మనం ప్లే చేస్తూనే ఉంటాం ప్రతి మైనర్ సాంగ్లో కూడా మైనర్ స్కేల్స్లో వచ్చే సాంగ్స్ అన్నింటిలో కూడా ఈ నోట్ అనేది మనం తీసుకుంటూనే ఉంటాం సో మెల్ హార్మోనిక్ మైనర్ అండ్ న్యాచురల్ మైనర్ రెండు మిక్సప్ అయి వస్తూనే ఉంటాయి సో డి ఇక్కడ ఆగాం కాబట్టి మనం డి మేజర్ తీసుకున్నాం రైట్ కోరస్ హల్లెలూయా దగ్గర ఎఫ్ వచ్చింది కాబట్టి ఎఫ్ మేజర్ హల్లెలూయా డి షార్ప్కి వచ్చింది కాబట్టి డి షార్ప్ మేజర్ కార్డ్ డిలోకి వచ్చింది కాబట్టి మళ్ళీ డి మేజర్ కార్డ్ తీసుకున్నాం జి మైనర్ కార్డ్ F major chord, D sharp major chord, and D major chord. Okay. ఇది పల్లవి notes and chords. Right. చర్ణం కోస్తాం. చర్ణం వచ్చేసి G minor scale లో కదా G నుంచి note low. ఈ lower D నుంచి స్టార్ట్ అవుతుంది. అల్ల సైన్యములకు. Okay. D D G G G G G. Okay. అది పతి అయిన ఆ ఆకి మనం టూ నోట్స్ ప్లే చేయాలి ఆ దేవుని స్తుతించేదము రైట్ ఒకసారి కార్డ్స్ తోటి నెక్స్ట్ అల్ల సముద్రములను దగ్గర అల్ల అల్ల దగ్గర జి అండ్ డి ఈ డి ఇక్కడ వస్తుంది అనమాట హైల్లో వస్తుంది అందుకే మనకు అక్కడ కింద డాట్ లేదు డాట్స్ ఉన్నప్పుడు మీరు గమనించుకొని ప్లే చేయాలి అల్ల సముద్రములను దా దాకి టూ నోట్స్ మనం ప్లే చేస్తున్నాం ఎఫ్ అండ్ సి దాటించిన మళ్ళీ ఆ దగ్గర టూ నోట్స్ ఆ యెహోవాను స్తుతించేదము ఎఫ్ షార్ప్ ఇక్కడ వచ్చింది సో హార్మోనిక్ మైనర్ మిక్స్ అయింది ఇక్కడ స్కేల్ రైట్ కార్డ్స్ చూస్తే ఇక్కడ అల్ల సమ్ ఇది ఒక సబ్స్టిట్యూట్ కార్డ్ అనమాట ఏ షార్ప్ మేజర్ వేసాను సో ఇక్కడ ఏ షార్ప్ వచ్చినప్పుడు డి వచ్చినప్పుడు ప్రతిసారి మనము జి మైనరే ప్లే చేయని అవసరం లేదు ఏ షార్ప్ మేజర్ కార్డ్ అనమాట ఏ షార్ప్ మేజర్ సో ఇది ఇక్కడ ఇక్కడ ప్లే చేయాల్సిన ఎఫ్ ఇక్కడ తీసుకున్నాను రైట్ ఇది జస్ట్ సెకండ్ ఇన్వర్షన్ కార్డ్ ఏ షార్ప్ మేజర్కి సెకండ్ ఇన్వర్షన్ కార్డ్ ఏ షార్ప్ మేజర్ కార్డ్ సముద్రములను దాటించిన ఆ యెహోవాను మళ్ళీ జి మైనర్ యెహోవాను ఏ వచ్చింది కాబట్టి ఎఫ్ మేజర్ సాంగ్ ఏ నోట్ మీద ఆగింది కాబట్టి డి మేజర్ కార్డ్ కరెక్ట్ అక్కడ రైట్ సో ఇది నోట్స్ అండ్ కార్డ్స్ హల్లెలూయా స్తుతి మహిమవి ఈ సాంగ్ని మీరు బాగా ప్రాక్టీస్ చేయండి అన్ని స్కేల్స్లో ప్రాక్టీస్ చేయండి ఒకటే స్కేల్ కాదు సో జి మైనర్ ఎఫ్ మైనర్ ఈ మైనర్ ఎఫ్ షార్ప్ మైనర్ ఇలా మూడు నాలుగు స్కేల్స్లో ప్రాక్టీస్ చేసినప్పుడు మీకు ఏమవుతుందంటే నెక్స్ట్ ఏదన్నా సేమ్ అదే స్టైల్లో ఉన్న సాంగ్ మీరు విన్నప్పుడు
మీకు ఈజీగా నోట్స్ అనేది మీరు పట్టుకోగలుగుతారు. రెండోది, ఇంకెవరన్నా పాడుతున్నప్పుడు మీరు వెంటనే పిచ్ వాళ్ళు ఏ పిచ్లో పాడుతున్నారు, జీలో పాడారా, ఎఫ్లో పాడారా, ఈ మైనర్లో పాడారా, డీలో పాడారా చూసుకోవడానికి మీకు ఈజీగా ఉంటుంది అన్నమాట. సో ఒకటే స్కేల్ మీరు ఎప్పుడు నేర్చుకోవద్దు. మీరు ఎవరన్నా పాడేటప్పుడు వాళ్ళు ఏ పిచ్లో ఏ శృతిలో పాడుతున్నారో తెలుసుకొని మీరు ప్లే చేయాలంటే ఒక సాంగ్ని అన్ని స్కేల్స్లో మీరు ప్రాక్టీస్ చేయాలి. ఇప్పుడు పాడేవాళ్ళు ఉన్నారు, పాడేవాళ్ళకి ఏంటంటే కనీసం ఈ మైనర్ లేదా ఎఫ్ మైనర్, ఎఫ్ షార్ప్ మైనర్లో ఈ సాంగ్ బాగా వస్తుంది వారికి. మరీ సి మైనర్, డి మైనర్ ఇవి ఇస్తే లో పిచ్ అయిపోతుంది అన్నమాట వారికి. సో మనకి కీబోర్డ్లో ఏంటి, ఏ స్కేల్ అయినా మనం ప్రాక్టీస్ చేయొచ్చు, మనం పాడేది ఉంటుంది కదా, ఏ కీలోనైనా మనం నేర్చుకోవడానికి ప్రాక్టీస్ చేయొచ్చు. కాబట్టి ప్రతి స్కేల్లో మీరు ప్రాక్టీస్ చేస్తే మీరు ఆ స్కిల్ అనేది మీరు ఇంప్రూవ్ చేసుకుంటారు. ఓకే, సో ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, ఇంకా మీ ఫ్రెండ్స్ ఫ్యామిలీ మెంబర్స్ ఎవరైనా ఉంటే వారికి కూడా షేర్ చేయండి. నెక్స్ట్ వీడియోలో మనము ఇంకొక సాంగ్ తోటి మళ్ళీ మీ ముందుకు వస్తాను. అంటిల్ బై, థ్యాంక్ యూ.